ใหม่ปี๋วานปี๋ใหม่เมืองปี๋นี้ ใค่ถามสาวจี ผ่องพรรณนางพาง นางสงกรานต์ปี๋นี้มันจื้อบ่าหยัง เอ้า ต๋ามตำราบ่าเก่าเนาะแม่เนาะ ปี๋นี้ 2567 ปี๋มะลุงมังกรทองน้องนัว ใค่ถามต๋ามโบราณแบบเบา นางสงกรานต์ปี๋นี้จะจื้ออันใด อ๋อ จื้อผ่องพรรณเตครัว โอ้ บ่ใจ้แหละ ปี้ป้องน้องป๋ายนี่มันมีเจ็ดคน แม่เก๋ณฑ์ต๋ามนของป้อแก้ป้อไข ปี้น้องไหลหินมาหลาย ตึงญิงตึงจาย เด็กขาละอ่อนน้อย เปิ้นใค่ฮู้ตี้ไปตี้มา ต๋ามในต๋ำราบอกมาหื้อเรียบร้อย จีบและนำ เปิ้นว่านางสงกรานต์ปี๋ใหม่ปี๋นี้ เปิ้นฮ้องว่าปี๋กาสี จื้อเสียงของนางก็มีนางมโหธระเทวีเนาะเจ้า อันนี้ก็คือนางสงกรานต์ต๋ามในต๋ำนานตี้เปิ้นได้กล่าว ซ้ำว่านางได้เป๋นลูกเป๋นเต้า จื้อเก๊าเปิ้นก็ตึงงาม มโหธรเทวีนี่ ก็ซ้ำว่านางสงกรานต์หรือว่าปี๋ใหม่ได้มาเติงมาไขว้ตวยกั๋นแหมปี๋ จื้อเสียงของนางก็งามดี ปี๋นี้จั้งได้หันหน้า ซ้ำว่าปี๋ใหม่สงกรานต์ก็ได้มาเยือนบ่ได้จ้า จี ป้อมันจื้อหยังวะ โอ้ โอ้ จะเอาต๋ำนานมาก่อนกา เดี๋ยวก่อนเน่อ เซาะหาป๊อกกระตือนก่อน เจ้าพิมพิสารกา แม่นว่ะ ตี้เอาพานมาตวงเลือดป้อมาหั้นนะ สี่คน บ่ใจ้ ลูกสาวเปิ้นมีเจ็ดคน แม่เก๋ณฑ์ต๋ามนสูมาเล่าไขปัน ปี๋นี้ตังนางสงกรานต์เป๋นลูกสาวกาว่าคนหล้า คนตี้เจ็ดกาคนสุดท้าย ลูกสาวคนสุดต๊องต๋ามในต๋ำรา เปิ้นขี่นกยูงก๋ายมา จื้อเปิ้นว่ามเหธรเทวี มโหธรเทวี เออ ลูกสาวป้อเจ้ามีอยู่เจ็ดคน คนตี้เจ็ดซ้ำว่าเป๋นสาวจี นามเปิ้นว่ามโหธรเทวี อ้ายเขาก็จะบอกหื้อได้ ลูกสาวเปิ้นมีเจ็ดคน ปี๋นี้เป๋นลูกคนสุดท้าย โอ้ ลูกคนสุดท้ายละ จี เปิ้นขี่นกยูง ก็ซ้ำเป๋นลูกเป๋นเต้าคนก๋างคนเก๊าละมีคนป๋าย ลูกเปิ้นก็มีนักมีหลาย ซ้ำว่าเป๋นแม่ญิงนั้นเล่า วันนี้ก็เฮาได้หัน นางสงกรานต์ตี้อ้ายมาเล่า ซ้ำว่าคนนี้เป๋นน้องเน่า เปิ้นมีตวยกั๋นเจ็ดคน แต่ละคนมีสี่มือมั้งวะ โอ้ มืออย่างมานัก มือมันนักนะแม่เนาะ ซ้ำทรงพระหูรัตน์ กะทัดดอกกะว่าสามหาว ซ้ำกะว่าบ้านเฮา เปิ้นกึ๊ดเอาจะบอกปี้อ้าย เปิ้นฮ้องดอกผักตบชวา เปิ้นเหน็บอยู่มาเมื่อเดิมก่อนเก่า เหน็บผักตบชวา เอาตัดหูนี่ แหละเนาะ มือขวาบน อันนี้กำหอก มือขวาลุ่มนี่กำลูกศร มือซ้ายบนนี่กำธนู มือซ้ายล่างอันนี้กำดาบ ปี๋นี้บ้านเมืองวุ่นวาย เกิดก๋านล้มต๋าย เป๋นตุ๊กข์เป๋นยาก น้ำฟ้าน้ำฝนก็จะขาด กำตึงดาบ กำตึงธนู โอ้ นักแก่เด้อพ่องวันเด้อ สี่มือก็หรอ นักแก่เด้อแม่เด้อ บ่ได้ยากเด้อ เออ กำตึงหอก กำตึงดาบ กำตึงธนู กำตึงลูกศร บ้านเมืองมันจะเศร้าจะหมอง เป๋นเงินเป๋นทองจ้างซอจะบ่ได้ มาซอตัดตี้ไหล่หินนะ วันนี้ดูตั้งกิ๋นตั้งใจ๋ บ่ได้สตางค์นี่คืออย่างไร มันเซาะยาก หรือบ่ได้สักแบงค์ ก็เพราะว่าสตางค์มันหายาก เปิ้นบ่ได้เอามา มาฝากคนถาม วันนี้เกษตรกรรมเซาะว่าหากิ๋นมันก็เขียมอยู่ห้อง ซ้ำว่าปี๋ใหม่ปี๋วาน ลูกหลานก็ได้มาต้อน ตึงบ่ว่าป้อเฒ่าแม่หม่อน ปี๋นี้มันก็จ๊าดเขียมเงิน นักแก่พ่อง ก็ซ้ำว่าได้มาเติงมาไขว้ เปิ้นว่าปี๋ใหม่มันก็ได้มาเถิง ลูกหลานเขาก็ตึงบ่ลืม เอาเบี้ยเอาเงินฝากกับป้อเจ้า จับบางพ่องไปทำงานจ๊าดไก๋ ก็ขนเงินไผหื้อป้อเก่าแม่เก่า อี่แม่ได้ตังค์ อี่แม่ก็เอาไปทำบุญ เนี่ย ไหนจะดำหัวคนเฒ่าแหมลออ้าย ผ่อเอาเต๊อะกะผ่องพันกู้เฝ้า ปี๋นี้จะเป๋นฟ้าเป๋นฝน ถ้าแหงนไปผ่อตังบน มีกี่ตั๋วตังหน้า วันนี้น้ำฟ้าน้ำฝน น้ำตังบนตี้จะตกจะหยาด ในต๋ำราเปิ้นว่าตั๋วนาค หื้อน้ำฝนมีกี่ตั๋วผ่องพัน ปี๋นี้นี่หื้อนาคสามตั๋วอะ ขนาดนาคยังมาสามตั๋วอี่แม่ น้ำฟ้าน้ำฝนก็ตังบนเมฆฟ้า สูบอกว่ามีนาคหื้อน้ำสามตั๋ว อู้แล้วก็ป้อเน้นป้อหนัว ใค่หมองใค่มัว กะตี้นี้ นาคสามตั๋วจะได้ฝนกี่หะ ตี้จะตกลงมาบ้านเมืองเฮาอย่างนี้ จีบ ฝูนกี่หาฮู้บ่ฮู้ ปี๋นี้ว่านาคสามตั๋วนั้นเล่า คนแก่คนเฒ่าก็ก้องหาฝน มันจะตกในมนุษย์เมืองคน เปิ้นบอกว่า 35 มันจะตกในจักรวาล เท่าใดอีก 120 แต่ว่า 120 อะ ซ้ำตก 125 ตกและตกว่าบ่มีสวนลำไย ไปตกหยังปุ้นน่ะ มะม่วง ตกในจักรวาล ลำไยเข้าคือบ่มี ตกในจักรวาล 125 ตกในป่าหิมพานต์เหมือนกั๋น 95 เน่อปี้น้องคนฟัง ก็บอกคือตั๋วกู้อ่อนนะ ตกในมหาสมุทร 65 เปิ้นบอกคืออี่น้อง เอาเฮ้ย อี่แม่เฮ้ย จี น้ำจะแล้งก็ไม่นอก และน้อง ป่าหิมพานต์ไปตกเหีย 95 ตกในป่ากั๋นเหีย 100 ปาย ในมหาสมุทรฝนไปตกกระจาย นับได้เหียตึง 65 แต่ว่ากับมนุษย์เมืองคนมันจะตุ๊กข์จะโจรอดกั๋น แต่ว่ามนุษย์บ้านเฮาตก 35 จะเอาน้ำไหนมาใส่สวนลำไย โอ้ ปี๋นี้น้ำเขียม น้ำเขียมนะแม่เนาะ นาคสามตั๋ว ฝน 305 อี่แม่ นาคสามตั๋ว ฝน 305 ต๋ามตำราอิดอกอิดใจ๋ เฮาจะเอาน้ำใส่สวนลำไย ใส่ต้งใส่ไฮ่ ใส่นานี่เจ้า จะเอาตี้ไหนเป๋นน้ำฟ้าน้ำฝน เกิดความตุ๊กข์โจรเดือดร้อนสันเล่า จีบ มันจะอบจะเอา